방탄소년단 지민의 솔로곡들이 글로벌 주요 음원 플랫폼에서 대기록을 세웠다는 소식입니다. 최근 세계 3대 음원 플랫폼인 스포티파이, 사운드클라우드, 유튜브 뮤직에서 방탄 지민이 새로운 역사를 썼는데요. 자신의 솔로곡 필터와 세렌디피티, 그리고 나이 약속, 크리스마스 러브로 10억 스트리밍을 돌파하는 대기록을 세웠습니다. 스포티파이에서 방탄소년단 앨범에 수록된 지민의 솔로곡은 모두 3곡으로 전체 5억 7,700만 이상의 스트리밍을 기록했는데요. 최근 공개된 필터 1억 8,800만 세렌디피티, 2억 4,400만 스트리밍, 나이 1억 4,500만 스트리밍을 달성했지요. 이로써 BTS 지민은 스포티파이에서만 솔로곡 3곡이 모두 1억 4,500만 스트리밍을 넘는 유일한 방탄소년단 멤버가 됐습니다. 세계 최대 음원 공유 플랫폼인 사운드클라우드에서는 지민이 직접 작사, 작곡한 3개의 스트리밍 1위곡 약속이 2억 8,600만, 크리스마스 러브가 3,300만 스트리밍으로 전체 약 3억 1,900만 이상 스트리밍의 대기록을 세우고 있습니다. 특히 약속은 당시 영어가 아닌 한국어 곡임에도 드레이크의 24시간 신기록을 엄청난 수치로 경신했는데요. 현재 세계 랭킹 1위곡으로 한국 노래를 전세계에 빛내고 있습니다. 특히 지민은 앨범에 수록된 솔로곡과 정식 앨범이 아닌 비공식 음원 5곡만으로 10억 4,300만 스트리밍이라는 대기록을 세웠는데요. 이에 외신들도 앞다퉈 축하했습니다. 선웨브즈 에러비, 원인디아 뉴스, 벨리우드 라이프, 라 베르다드 노티시아즈 등 전세계 매체들이 해당 소식을 발빠르게 보도해 지민의 인기가 얼마나 뜨거운지 입증했습니다. 지민의 전세계 주요 모든 음원 플랫폼에서 신기록을 달성하며 대한민국 아티스트의 자부심과 엄청난 인기를 이어가고 있습니다. 지민의 전세계 주요 모든 음원 플랫폼에서 신기록을 달성합니다.